สบายดีพี่น้อง อ้าว ดู สบายดีพี่น้อง สบายดี น้องมิวกินข้าวกับหยัง เจ้าลูกเจ้าลูกแพ้ น้องมิวกินข้าวบ่จักสิแท้เอาเลย อันนี้ ลาบนิ่ม ลาบนิ่ม กินข้าวลาบนิ่มว่าซั่น มันหิวข้าวแฮงได๋ กินข้าว หิวข้าวแฮง กินข้าวลาบนิ่มว่าซั่น น้ำนิ่ม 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 พ่อเพิ่นไปจูด อ้าว พี่น้อง ชิม ยังเป็นโต โตยังอยู่ได้นะ แม่ยังอยู่ เอาโยโยโย สาวนิดคืองามแท้นะ ไปอัปเดต อัปเดตอันสาวนิดกัน ว้าว คืองามแท้นะ ไปดีปะลุง บ่สุกุสุคน เบิ่งพี่น้อง อันบางเว้นนี่นะว่าสิถ่าย ไปฮอดโรงหมอ ไผว่าบ่ฮอดบ่ได้ถ่ายพี่น้อง อันผ้าแตกผ้าแรงแล้วพากันปบว่าซั่น ไปเอา ก็เลยบ่ได้หยังเลยพี่น้อง ไปรับเอายายแล้วก็มาเลย มาฮอดเฮือนแล้วก็ผ้าเหลือบแหมบแหมบ ไป เขากำลังยาย ไปแต่ฮอดเดินบ้านโนนสูงเถอะพี่น้องเอ้ย เอ้ยกันเอ้ยปอ นี่ปะลุง สาวขีดอาบน้ำได้เนี่ย ยังยัง ยัง เพื่อเปิดตู้เขาว่ายินแววแววแววเจ้าเว้าหยัง อันว่าไปบัดไปฮอดบ้านโนนสูง ไปแล้วก็พี่น้องเอ้ย อัน ไปแล้วก็ผ้าแตกผ้าแรงผ้าเหลือม แล้วก็มอดโทรศัพท์ มาฮอดแต่บ้านโนนสูง เฮาบ่ได้ถ่ายทำพี่น้องเอ้ย ตอนไปเอายาย โอ้ อัปเดตอาการเพิ่น เพิ่นไข้ขึ้นแฮงพี่น้อง เมื่อวานนี้เพิ่นแข่งฝน ถืกฝนหน่อยๆ หนึ่ง เออ พักยาเขา งองอไปเหือแตกเหือแตน ก็ไข้นะ มันเหือแตกเหือแตน นี่นี่ก็เหือแตกเต็มเบิดเลย เฮาเราบ่ฮู้เป็นแต่เช้าพู้นนะ กูขายก็คืนนี้กูไปขายห้องน้ำ คือออนเช้ามันคือคืนไปขาย เห็นอยู่เด้ เห็นไปเข้าห้องน้ำเฮามาแต่เยือง จะเห็นแล้วบ่ เฮาเราบ่เห็นแล้ว เฮาก็ถ่าเข้าห้องน้ำคือกัน ได้ก็ออก ไปขาย ลูกชาย ลูกชายเพิ่น ไปขายบ้านไหนก็ปู ฮะ ท้อง อันว่าท้องร่วงนะแม่ แบบว่าท้องอันเฮา อากาศมันร้อนหลาย ร้อนแล้วเฮากินน้ำหลาย มันบ่เหม็น มันบ่เหม็นดอกนอน โอ้ย บ่ชัดเป็น พูดหน้ามือเขาต้องหึมเนาะ มันยัง จักจั่นเป็นนอน บ่เป็น บ่เป็น อันนี้มันหากำลังเป็น แบบว่าหากำลังอันเนาะ บ่ทันได้แก่ เออ นั่นคือสินะ เลย สิห้องหลายเด้อ โอ้ย บ่เป็น กายมาแต่หาหน่อไม้นะ คือจั่นดอนน่ะนะ เนาะ แต่ว่าเขาติดจนเนาะ หยั่วๆ บ่ได้มีเฮ็ดติดได้ หยั่ว หยั่ว หยั่วดีได๋ เทิงๆ นี่มีเขาติดก็ มันบ่บินบ่ มันบ่บิน เขาเจ้าว่ากลางคืน เฮาไปเห็นกกได้เหี่ยว มันเขาติดเอาติดเอาเด้ คือแข้ง มื้อนี้เพิ่นกินข้าวก็กินข้าวกับหมากอื้อบ่แม่นน่ะนะ อันข้าวอีแม่เอามาให้นะ เอามาให้หมากอื้อ กินกับหมากอื้อ นี่บ่มีแนวกิน อันนี้ก็กำลังหุงข้าวพี่น้อง ควันถั่วๆ อยู่ อย่าเพิ่งเปิดลูก อย่าเพิ่งเปิดละ นั่นกำลังผด มันทันได้สุก เอากลมลงนะแม่ สุกแล้ว เบิดเท่านั้น อันนั้นน้ำเกลือแร่เพิ่น เฮาเราบ่ได้จักว่าเป็น พากันมาแต่หาหน่อย เพราะว่าเอาอัน เอ้า รถไผขัดขับวะ พออีมี่ก็ไป แต่ปัญหาพาไป เมื่อยแฮงก็บ่บอกไผบ่ งัวบ่นำชก อัดเลยนะ อัดคือพอกะเลย อัดเลยไผ ขึ้นมาอีก อีนี่จดให้จนงง มันเลยคือว่าไปเข้าห่มกับไปเข้าทั้งพวกไฟเตี้ย ไฟเตียงเขาเนาะ แม่ใหญ่เหลื่อมตาว่าซะ เปิดไฟ คือในนี้คำเพิ่นอยากมาให้อยู่ และอันบ่แม่ เจ้าเป็นนั่นแต่เช้า เบิ่งกลางคืน เป็นแต่คืนนี่ เจ้าคือบ่บอกเขาซั่นนะ กูไปขายว่ะ ไปขายมา อังอาภา เออ ไผลงกับเมื่อคืน ไผ เจ้าน่ะนอนกับอีนี่ นี่ อันนี้เลยจ้ะ นอนนำอันมิว นอนนำมิว ห่วย ของถือพัดลมเนาะ ว่าอากาศหนาว ไปขายลูกๆ ว่า ไปขายชามเผือก เพิ่นเขามาเปิดพัดลมบ่านี่ มันหนาวจังสิสะบัด น่ะ ท่วม ท่วม ลุกมา ไปนอนอยู่หั่น เกิดมาก็แก่ใช่แหละ เมื่อคืนนี่เป็นแต่เมื่อคืนนี่เฮาเลยบ่ได้จัก จนอยากสะบัด เพราะว่าหนาวก็ดี สิจัก มาของเปิดพัดลม เออ ลมบ่เหมาะมันก็ฮ้อน เฮาโลดหนาวหรือ หนาว ปิดแล้วได้เฮา เปิดบ่นั่นน่ะ เนาะ หนาวได้ เรื่องที่เปิดที่ปิด ลูกก็เปิดเหมาะได้ มันหนาวเนี่ย เออ คือกัน มันน่ะเหมาะแฮงต้องผม คักบ่มาจอบยาย คือแท้ สอดแจ้งพัดลม เจ้าเปิดพัดลมประตูผ้าห่มกูจูดอยู่ กูก็หาเนี่ย เปิดพัดลมผ้าห่มผ้า เขาไปซื้อปูน นั่นไปจักโมง อันจะไปหาหมอฮะ ไปลุงเอกหาแต่ 32 เลยเงิน 4-5 โมง เพิ่นซื้อ 3,000 เป็นอะไร เป็นไข้เขาหรือเจ็บท้อง 4-5 โมง เฮาไปหาหน่อไม้กันแล้วเนาะ เขาไปแล้ว เออ เฮาบอกไปบอกเฮาแต่เดิก วาง 6 โมง 7 โมง นี่แหละแม่ 6-7 โมง 5 โมงอะไรเฮา เออ คือเฮาก็ยังอยู่ ดอนเว้าว่าสิลงมากับมันขี่มันลงมาบ่ แล้วไปแล้วเขาว่าได้ใส่แม่ ให้แน่แล้วไปเลย บ่แม่ บ่กล้าบ่ขาย เจ้าไปแล้วเขาเจ้าว่าแนวใดแน่ ไข้ขึ้นสูง หรือว่าเป็นแนวใด ไปกวดเบิ่งเนาะ ไข้ขึ้น 37 ป๊าดโธ่ ไข้ 37 ไป นี่ก็ได้หอบผ้าเจ็บท้อง ท้องก็เจ็บบ่ นี่เราเอาเกลือแร่ให้ได้ให้กิน ท้องก็เจ็บ ก็ท้องน่ะมันขึ้นให้ เมื่อยติ มาฮอดยามเช้าก็ยังไปถ่ายอยู่ ได้ไปถ่ายอยู่บ่ หรือถ่ายแต่คืน ถ่ายหาวินเมื่อย ไปแล้วก็ครับ สุพรรณ ไข้ขึ้นแฮงแล้ว ไปส่งเมีย มาลงแล้ว ไข้น่ะลงเลย บาจิมานะ แล้วเจ้ายังเมื่อยอยู่เดี๋ยวนี้นะ เมื่อยก็บ่แฮง จับเอาบักเบือนไปแทน ทั้งไข้ทั้งเจ็บท้อง เขาบ่ได้ใส่สโลมบ่ใส่ เด้น้ำเกลือ เขาให้กินเอา เขาก็บ่อยากใส่หั้นแหละเนาะ ผู้เฒ่า เขาก็บ่อยากใส่ อัปเดตอาการยาย ดีขึ้นแล้วพี่น้องเอ้ย ดีขึ้นหน่อยหนึ่ง หากยังเมื่อยอยู่ เพิ่นไปถ่าย เพิ่นไปอันนะ ถ่าย มันอยู่นะ เพิ่นท้องเสียว่าซั่นพี่น้อง หากบ่ได้กินหยังดอก อากาศมันเป็นตามอากาศ อากาศร้อน ว่ากินน้ำหลาย เมื่อวานนี่ก็บ่ได้กินหยัง กินน้ำหลายแล้วผู้เฒ่าแล้วพี่น้องเอ้ย เพิ่นก็เจ็บท้อง มาเอานะแม่ จักเจ็บท้องบ่จักไข้ ไข้ก็ขึ้น 38 พุ้น ผู้เฒ่าก็ส่ำเด็กน้อยหั้นแหละ เออ 38 บักเบิ้ล 39 เกือบสอง นั่นแหละหยังวะ นี่ลาวก็เกือบพอแฮง มื้อคืนนี่ผัดเปิดพัดลม หลานเปิดพัดลมผัดว่าจนอยากสะบัด บ่บอกไผ บ่บอกไผสิว่าแนวใดซั่นนะเฮาอะ เจ้าว่าสิตายผู้เดียวแล้วบ่บอกไผ นั่นแหละแม่เฒ่าสดบ่บอก กินข้าวกับมื้ออื่นนี่เจ้านะ ใส่สโลม โอ้ย ผู้เฒ่า บ่แกนบ่เอาว่าซั่น เชื่อกินกับ เอาให้เชื่อกิน จะปรุงหรือบ่ แน่ โอ้ย บ่ปรุง บ่ปรุงก็อย่า มันก็มีรสชาติอยู่ดอก ลูกชายเพิ่นเอาอันนั้นไก่น้อยมาให้ ต้มไก่น้อยซะ ต้มไก่น้อยซั่ว มิวปิ้งปลาไปให้ โอ้ย แม่นั่นแหละ ของแนวนี้ไม่ให้ไปกินปลา ไม่ให้กับข้าว กินปลา คันท้องเสียแล้วบ่ให้กินนม กินนมกว่าเก่า คันอันนี้นะ มันหยังเนาะ อันนั้นเนาะ มันชอบขีดกินข้าวหุง บ่กินบ่อาม นี่ข้าวหุง บ่กินบ่หามเบิด มาเอาหน่อยไหม ใส่น้ำตาลไป มื้อแล้วจ่อย เลือกกินบ่ ดีขึ้นแล้วพี่น้องเอ้ย นี่ กินเบิ่งสักทีนะ แม่น่ะบ่ได้มาบ่ แม่น่ะ ไปเฮ็ดให้หลานซื่อๆ ละมา ไปแล้วพังอันโทรศัพท์ เพิ่นนั่นเปิดโทรศัพท์แล้วพังหลานนั่นตำหัวผักเทียมถ่า น้าสาวเจ้าบ่ได้มาบ่ เฮาตำผักเทียมถ่า เขาเฮ็ดให้เฮา เอาไหม นอนหลับไปแล้ว จักเฮาสิเฮ็ดได้ เฮาเฮ็ดบ่เป็นน่ะ ตำถ่ากูโลด ไปอยู่บ่อนเขาเจ้าเสงียนบ่อน โอเคพี่น้อง ให้สะอาด อัปเดตอาการยาย แม่ใหญ่ ว่าสิอันถ่ายตั้งแต่พุธ แต่ฝนตกแฮง พาลงฝนตกไปฮอดอันบ้านโนนสูงเลยอย่าซะ ไปหาลูกสักยังไง ฝากกดไลค์กดแชร์แหน่เด้อพี่น้อง คลิปหน้าพ้อกันใหม่พี่น้อง สบายดีเบิดทุกผู้ทุกคน